హలో ఆల్ నమస్తే వెల్కమ్ టు విజయ్ బ్రదర్స్ దిస్ ఇస్ మోనిక సో ఈ రోజు అశోక్ నగర్ బ్రాంచ్ వచ్చేసానండి ప్యూర్ టస్సర్ సిల్క్ శారీస్ చూపించబోతున్నాను చాలా బ్యూటిఫుల్ కలెక్షన్ అవైలబుల్ గా ఉంది మీరు కూడా పర్చేస్ చేసుకోవాలి అనుకుంటే డైరెక్ట్ గా స్టోర్ విజిట్ చేసేయండి అడ్రస్ తెలిసిందే కదా మనకి అశోక్ నగర్ ఆర్టీసీ క్రాస్ రోడ్స్ అన్నమాట దగ్గరలో అశోక్ నగర్ కెఫే విక్టోరియా పక్కనే ఉంటుంది మీకు అడ్రస్ లో ప్రాబ్లం అనిపించినా ఒక్కసారి కాల్ చేయండి లొకేషన్ షేర్ చేసి ఈజీగా గైడ్ చేస్తాము అండ్ ఈ రోజు ఎపిసోడ్ లో టస్సర్ సిల్క్ చూపించబోతున్నాను కదా ब्लू कलर कॉम्बिनेशन तो चूस्तुन्नामु बोथ द साइड्स बॉर्डर चूसेयंडी ब्लू पैटर्न बॉर्डर अंटे ईजीगा 4 इंचेस ब्लू कड्डी बॉर्डर अंड पै नुंची किंदी वरकु मनकि फ्लोरल अंड क्रीपर पैटर्न अदि कूडा कंप्लीटली प्रिंटेड प्योर टसर सिल्क प्रिंटेड पैटर्न अन्नमाट बॉडी पार्ट अंटे मनकि बॉर्डर्स ओकटि कड्डी पैटर्न बॉर्डर्स वस्तायि बॉडी पार्ट अंता कूडा प्रिंटेड पैटर्न बॉर्डर्स उंटायि अन्नमाट पल्लू कूडा चूसेयंडी प्रिंटेड पल्लू कंप्लीटली प्रिंटेड पल्लू विद गोल्डन जरी लाइन टैसल्स अटैच्ड एंड ब्लाउज ऑब्वियसली मन की कॉन्ट्रास्ट ब्लाउज सारी वा कड्डी पैटर्न बॉर्डर एदे अदे बॉर्डर ब्लाउज प्रईज मन की 4920 4920 रूपये पड़ती ब्यूटिफुल कलेक्शन इवन वेरी लाइट वेट समर ईवेट्स अंत फैमिली फंक्शन कहीं चवेट्स अंटी पर्फेक्ट सैटी चाल कलर्स चूस सो मैं नेक्स्ट कॉम्बिनेशन ग्रीन विद पिंक कलर कॉम्बिनेशन सेम सारी अंडी एमी डिफरेंस लेदु जस्ट कलर कॉम्बिनेशन वेरन्नमाट वेसुकुंटे एला उंटुंदी अन्न दानी कोसम चूपिस्तुन्नानु बोथ द साइड्स कॉन्ट्रास्ट पिंक लो कड्डी पैटर्न बॉर्डर बॉडी पार्ट अंता फ्लोरल अंड क्रीपर प्रिंटेड पल्लू कूडा चूसेयंडी प्रिंटेड पल्लू विद गोल्डन जरी लाइन्स टैसल्स अटैच्ड अंड ब्लाउज वच्चेसी ऑब्वियसली मनकी कॉन्ट्रास्ट ब्लाउज विद कड्डी पैटर्न बॉर्डर 4920 4920 रूपायलु सो मैं नेक्स्ट कलर ऑनियन पिंक सिंगल कलर सारी अंडी एवरना सिंगल कावाली अनुकुंटे इला चूडंडी लेदो कॉन्ट्रास्ट कावाली अंटे चूडंडी अंटे टू पैटर्न्स अवेलेबल गा उन्नाई बोथ द साइड्स मन की कड्डी पैटर्न बॉर्डर बॉडी पार्ट अंता ओवरऑल प्रिंटेड अंटे ऑनियन पिंक पैना कास्त ब्लू कलर यूज चेसी कंप्लीट फ्लोरल अंड क्रीपर प्रिंट्स वच्चेसाई पल्लू कूडा चूसेयंडी प्रिंटेड पैटर्न पल्लू विद गोल्डन जरी लाइन्स टैसल्स अटैच्ड अंड ब्लाउज ऑब्वियसली मन की सेल्फ लो उंटुंदी सिंगल कलर सारी कदा प्राइस कूडा सेम प्राइस उंटुंदंडी 4920 4920 रूपायलु नेक्स्ट सारी चूद्दाम सो मैं नेक्स्ट सारी इदोच्चेसी टॉफी ब्राउन डार्क ब्राउन कादंडी चॉकलेट ब्राउन कादु टॉफी ब्राउन बोथ द साइड्स कड्डी बॉर्डर बॉडी पार्ट अंता फ्लोरल अंड क्रीपर प्रिंटेड सूपर गा उंदी सारी अंटे क्लासी गा उंदी अट द सेम टाइम वेरी लाइट वेट चाला कंफर्टबल गा उंदन्नमाट पल्लू कूडा चूसेयंडी प्रिंटेड पैटर्न पल्लू विद गोल्डन जरी लाइन अंड ब्लाउज ऑब्वियसली मन की सेल्फ लो प्लेन ब्लाउज नेक्स्ट कलर चूद्दाम सो मैं नेक्स्ट सारी चूसेयंडी टमाटो कलर टमाटो रेड अंटाम कदा बोथ द साइड्स मन की कड्डी पैटर्न बॉर्डर पैन वाइपन सिंपल गा कड्डी तो एंड चेसारु किंद वाइपन कड्डी पैटर्न बॉर्डर अंड अलागे प्रिंटेड बॉर्डर अंटे कास्त ऑलिव ग्रीन लो कंप्लीटली फ्लोरल अंड प्रिंटेड पैटर्न कूडा वच्चेसिंदी बॉडी पार्ट अंता चूसेयंडी कलंकारी स्टाइल प्रिंट्स फ्लोरल अंड क्रीपर्स अंड अलागे कलंकारी पैटर्न अन्नमाट कंप्लीटली कलंकारी प्रिंटेड टस्सर सिल्क सारी पल्लू कूडा चूसेयंडी कलंकारी प्रिंटेड पल्लू प्रिंट वच्चिंदी अलागे गोल्डन जरी लाइन्स कूडा उन्नाई पल्लूलो मनकी अंड ब्लौज ऑब्वियसली सिंगल कलर काबट्टी सेल्फ लो प्लेन ब्लौज सारी लो वच्चिन कड्डी पैटर्न बॉर्डर ब्लौज लो वच्चेसिंदी प्राइस 4690 4690 रूपायलु इंकोक पैटर्न कूडा उंदी चूसेद्दाम सो मैं नेक्स्ट कलर चूसेयंडी ब्लू सारी अंडी ఆల్మోస్ట్ అన్ని కలంకారీ ప్యాటర్న్ ఫ్లోరల్ ప్రింట్స్ లోనే ఉన్నాయి ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్ లో మీకు నచ్చిన కలర్ ని చూస్ చేసుకోండి బోత్ ది సైడ్స్ కడ్డీ ప్యాటర్న్ బోర్డర్ బాడీ పార్ట్ అంతా ఫ్లోరల్ అండ్ క్రీపర్ ప్రింటెడ్ కలర్ఫుల్ గా అంటే బ్లూ పైన ఆరెంజ్ పింక్ గ్రీన్ సీ బ్లూ yellow ఏ కలర్స్ అయితే బాగా ఎలివేట్ అవుతాయో అన్ని యూస్ చేశారు పల్లు కూడా చూసేయండి కలంకారీ ప్రింటెడ్ పల్లు విత్ గోల్డెన్ జరీ లైన్స్ టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి సెల్ఫ్ లో ప్లెయిన్ బ్లౌజ్ प्राइस 4690 4690 रूपये पड़ती नेक्स्ट कलर चूदा सो मैं नेक्स्ट कॉम्बिनेशन चूसे ऑरेंज ग्रीन हाफ वाइट थ्री कलर्स उन्नायंडी सारी लो सो मन की एला उंटुंदी अंटे फ्रिल्स दग्गर एला उंटुंदो चूपिस्तानु सो दट मीकु ऐडिया वच्चेस्तुंदी अंटे मीरु एक्कडैते फ्रिल्स पेट्टुकुंटारो इला वस्तुंदन्नमाट
జనరలీ హాఫ్ శారీ ప్యాటర్న్ ఇలా ఉంటుందండి, అలా కనబడుతుంది. మీరు ఫ్రిల్స్ పెట్టుకునే దగ్గర చూస్తున్నారు కదా, మనకి ఆరెంజ్ అంతా కూడా బాడీలో వచ్చేసి కింద వైపున బార్డర్ దగ్గర మంచి గ్రీన్ కడ్డీ ప్యాటర్న్ బార్డర్ అండ్ అలాగే ప్రింటెడ్ బార్డర్ ఫ్లోరల్ అండ్ క్రీపర్ స్టైల్లో ప్రింటెడ్ ప్యాటర్న్ వచ్చేసింది హాఫ్ వైట్ పైన. కింద మనకి ఏదైతే వచ్చిందో బార్డర్ ప్యాటర్న్ ప్రింట్లో అదే మనకి షోల్డర్ నుంచి కంటిన్యూ అయిపోతుంది, అంటే షోల్డర్ నుంచి కంప్లీట్లీ మనకి ప్రింటెడ్ ప్యాటర్న్లోనే వచ్చేసింది. చూసేయండి, పళ్ళు వరకు వెళ్ళే వరకు మంచి కాంట్రాస్ట్ పళ్ళు విత్ గోల్డెన్ జరీ లైన్స్ కాంట్రాస్ట్లో, అండ్ బ్లౌజ్ మనకి మంచి ఆరెంజ్ బ్లౌజ్ ఇచ్చారు. ఇలా ఉంటుందండి బ్లౌజ్ ప్యాటర్న్, బ్యూటిఫుల్గా ఉంది శారీ ప్యాటర్న్ మాత్రం. 4840 4840 రూపాయలు పడుతుంది. ఇందులో కూడా మనకి డిఫరెంట్ ఆప్షన్స్ ఉన్నాయి చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ గ్రే విత్ బ్లూ కలర్ కాంబినేషన్, బోత్ ది సైడ్స్ కడ్డీ బార్డర్ అండ్ అలాగే మనకి బ్లాకిష్ కలర్లో ఇలా ప్రింటెడ్ ప్యాటర్న్ బార్డర్. బ్లాక్ కలర్ బార్డర్లో అంతా కూడా లోటస్ ప్రింట్స్ వచ్చాయన్నమాట. బాడీ పార్ట్ అంతా ప్లెయిన్గా రన్ అవుతూ మనకి బార్డర్స్ మాత్రమే హైలైట్ అయ్యాయి శారీలో. పళ్ళు కూడా చూసేయండి, ప్రింటెడ్ పళ్ళు సేమ్ మనకి బార్డర్ ఎలా అయితే లోటస్ ప్రింట్స్ వచ్చాయో ఫ్లోరల్ ప్యాటర్న్లో సేమ్ అలాగే మనకి పళ్ళు కూడా ప్రింట్స్ అలాగే వచ్చాయి. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్ 4840 4840 రూపాయలు. నెక్స్ట్ కలర్ చూద్దాం. సో మన నెక్స్ట్ కలర్ చూసేయండి, ఇది కూడా సూపర్ కలర్ వేసాడు, చాలా చాలా బాగుంది చూస్తున్నారు కదా. బోత్ ది సైడ్స్ బార్డర్ మాత్రం సేమ్ బార్డర్స్ వచ్చాయి, అంటే పర్పుల్ అండ్ బ్లూ కలర్ కడ్డి ప్యాటర్న్ బార్డర్ సేమ్ బార్డర్స్ బోత్ ది సైడ్స్. కింద వైపున బార్డర్ కూడా చూసేయండి, అంటే మనకి కింద వైపున బార్డర్ కాదు బాడీ పార్ట్ అంతా ఇలా హాఫ్ వైట్లో ఇచ్చేసి కంప్లీట్లీ ప్రింటెడ్ ప్యాటర్న్, అంటే అంతా కూడా క్రీపర్స్ అండ్ అక్కడక్కడ లీవ్స్. సో మనకి హాఫ్ వైట్ పైన బ్రౌన్ కలర్తో క్రీపర్స్ ఇచ్చారు, లీవ్స్ వచ్చేసి కలర్ఫుల్గా ఇచ్చారు. చూడ్డానికి మాత్రం చాలా క్లాసీగా ఉంది. పళ్ళు కూడా చూసేయండి, మంచి గోల్డెన్ జరీ లైన్స్ పళ్ళు. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి ఇలా ఆలివ్ గ్రీన్లో ఇచ్చారనమాట బ్లౌజ్ ప్యాటర్న్. 4840 4840 రూపాయలు. నెక్స్ట్ చూద్దాం. సో మన నెక్స్ట్ కలర్ వచ్చేసి బ్లూ విత్ ఆరెంజ్ కలర్ కాంబినేషన్, బోత్ ద సైడ్స్ కడ్డీ ప్యాటర్న్ బార్డర్ చూస్తున్నారు కదండి. కింద వైపున మాత్రమే సెకండ్ బార్డర్ ఇలా కలంకారీ ప్రింటెడ్ బార్డర్ ఇచ్చారు, మంచి బ్లూ బాడీ కిందంతా కూడా మనకి కలంకారీ ప్రింట్స్ వచ్చేసాయి. చాలా క్లాసీగా ఉంది శారీ ప్యాటర్న్, మనకి పళ్ళువే హైలైట్ అండి ఈ శారీలో. కంప్లీట్లీ కలంకారీ ప్రింటెడ్ పళ్ళు, పెద్ద పళ్ళు ఇచ్చారు, 1 మీటర్ ప్లస్సే ఉంది పళ్ళు కూడా. అండ్ బ్లౌజ్ మనకి కాంట్రాస్ట్లో ప్లెయిన్ బ్లౌజ్ ఇచ్చారు, శారీలో వచ్చిన కడ్డీ ప్యాటర్న్ బార్డర్తో మంచి బ్లౌజ్ ఇచ్చారు. ప్రైస్ 4840 4840 రూపాయలు. నెక్స్ట్ ప్యాటర్న్ చూద్దాం. సో మన నెక్స్ట్ కలర్ ఎల్లో ఆరెంజ్ అండ్ పర్పుల్, 3 కలర్స్ ఉన్నాయండి శారీలో. మన బార్డర్స్ చూస్తున్నారు కదా, పైన వైపున కింద వైపున కడ్డీ బార్డర్స్ ఇచ్చారు. కింద మన సెకండ్ బార్డర్ ఏదైతే ఉందో ఇదంతా పర్పుల్, పైన కంప్లీట్లీ ఫ్లోరల్ అండ్ క్రీపర్ ప్రింటెడ్ బార్డర్. మనకి పళ్ళు చూసేయండి, ప్రింటెడ్ ప్యాటర్న్ పళ్ళు అండ్ అలాగే గోల్డెన్ జరీ లైన్స్ వచ్చేసాయి. అండ్ బ్లౌజ్ మనకి ఇలా వస్తుంది అనమాట, బ్లౌజ్ బ్యూటిఫుల్గా ఉంటుంది బ్లౌజ్, ప్లెయిన్ బ్లౌజ్ శారీలో వచ్చిన బార్డర్తో. ప్రైస్ సేమ్ ప్రైస్ 4840 4840 రూపాయలు. నెక్స్ట్ ప్యాటర్న్ చూద్దాం. మన నెక్స్ట్ కలర్ చూసేయండి, గ్రీన్ అండ్ బ్లాక్ కలర్ కాంబినేషన్లో చూస్తున్నాము. మనకి ఫ్రిల్స్ దగ్గర ఎలా వస్తాయంటే ఇంత హెవీగా రాదండి ఫ్రిల్స్లో, ఇలా ప్లెయిన్గా వెళ్ళిపోతాయి. కింద వైపున బార్డర్ దగ్గర మాత్రమే ప్రింట్స్ ఉంటాయి. సో మనకి ఎక్కువ క్లమ్జీగా ఏమీ అనిపించదు. షోల్డర్ స్టార్ట్ అయిన దగ్గర నుంచి మనకి కింద నుండి పై వరకు కంప్లీట్లీ ఫ్లోరల్ అండ్ క్రీపర్ ప్రింట్స్ వచ్చేసాయి. పళ్ళు కూడా చూసేయండి, ప్రింటెడ్ ప్యాటర్న్ పళ్ళు విత్ గోల్డెన్ జరీ లైన్స్ అండ్ టాసిల్స్ అటాచ్డ్. అండ్ బ్లౌజ్ మనకి ఆబ్వియస్లీ కాంట్రాస్ట్లో వచ్చేస్తుంది బ్లౌజ్ ప్యాటర్న్. ప్రైస్ మనకి ఇది అంటే 7560 7560 రూపాయలు పడుతుంది. సో చూసారు కదండి ఈరోజు ఎపిసోడ్లో ప్యూర్ టెస్ట్ శారీస్. సో మీకు నచ్చాయని అనుకుంటున్నాను. పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు సింపుల్గా మీకు నచ్చిన శారీస్ని స్క్రీన్ షాట్ చేసేసి మా వాట్సాప్ నెంబర్కి పంపించి పర్చేస్ చేసేసుకోవచ్చు. లేదా మీరు హైదరాబాద్ అయితే ఖచ్చితంగా స్టోర్ విజిట్ చేసేయండి, ఇవన్నీ అశోక్ నగర్ బ్రాంచ్లో అవైలబుల్గా ఉన్నాయి. అండ్ మీరు ఇంకా ఎలాంటి కలెక్షన్ చూడాలి అనుకుంటున్నారు కమెంట్స్లో మెన్షన్ చేస్తే నెక్స్ట్ టైం అలాంటి వాటితో మీ ముందు ఉంటాము. అంటే దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బై బై.